డాక్టర్ బిఆర్ అంబేద్కర్ కోనసీమ జిల్లా ఎస్పీ ఆదేశాల మేరకు రాజోలు పోలీసులు పొన్నమండ గ్రామంలో పల్లె నిద్ర నిర్వహించారు. ఎస్ఐ రాజేష్ కుమార్ ఆధ్వర్యంలో గ్రామస్తులతో సమావేశమై సైబర్ నేరాలు, రోడ్డు భద్రత మరియు డ్రగ్స్ నిర్మూలనపై అవగాహన కల్పించారు. అసాంఘిక కార్యకలాపాలపై నిఘా ఉంచాలని, ఏదైనా సమస్య ఉంటే వెంటనే సమాచారం ఇవ్వాలని కోరారు. ఈ కార్యక్రమంలో సర్పంచ్ కుక్కల బేబీ కుమారి, పోలీసులు మరియు గ్రామ పెద్దలు పాల్గొన్నారు. అందరికన్నా మన ఏరియాకి ఇంపార్టెంట్ పోలీస్ కేసు అనేది ఉండకూడదు, పెట్టి కేసు కూడా ఉండకూడదు. అలా ఉన్నాయంటే లేకపోతే మీ భవిష్యత్తు అదొందుకు వచ్చినప్పుడు ఆగిపోదు. అప్పుడు మా చేయి కూడా దాటిపోదు. ఎందుకంటే మీరు ఆన్లైన్లో కనిపిస్తుంటుంది, మేము సాయం చేయాలన్నా చేద్దాం. మనం ఏమన్నా చేద్దాం అనుకున్నా మళ్ళీ సెకండ్ వెరిఫికేషన్ మళ్ళీ ఎస్పీ ఆఫీస్లో ఉంటుంది, వాళ్ళు కూడా సెకండ్ టైం తీసుకెళ్తారు.